హరే కృష్ణ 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 హరే హరే రామ రామ హరే కృష్ణ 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 హరే హరే రామ హరే రామ హరే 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 కృష్ణ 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 హరే హరే రామ హరే రామ హరే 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 కృష్ణ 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 హరే హరే రామ హరే రామ హరే హరే. నిన్నటి అధ్యాయంలో ఏం చెప్పుకున్నాం మనం? శ్రద్ధాత్రేయ విభాగ యోగం అధ్యాయంలో మనం అష్టాదశ అధ్యాయానికి ముందు చెప్పుకున్న 17వ అధ్యాయంలో ఉన్నాం. ఏం చెప్పుకున్నాము? లాస్ట్లో భగవంతుడు అశ్రద్ధయా హుతం దత్తం తపస్తప్తం కృతం చేయత్ అసదిత్యుచ్యతే పార్థ నచిత ప్రేత్యనో ఇహ అని చెప్పినని నిన్నటి అధ్యాయంలో చెప్పారు భగవంతుడు. అంటే ఏంటి? ఏం చెప్పారు నిన్నటి అధ్యాయంలో భగవంతుడు? నాటి అధ్యాయంలో నిష్కామ కర్మయోగం చేసి జ్ఞానయోగంలో ప్రవేశించిన వాళ్ళు ఏంటంటే సత్వగుణం, రజోగుణం, తమోగుణం ఇవన్నీ కూడా దాటి వాళ్ళు జ్ఞానయోగంలో ప్రవేశిస్తారు. ఆ జ్ఞానయోగంలో ఎవరైతే ఈ గుణాలన్నీ దాటుకుని ప్రవేశిస్తారో వాళ్ళు జ్ఞానయోగాన్ని అభ్యసిస్తారు అని చెప్పుకున్నాం నిన్నటి అధ్యాయంలో. స్వతహాగా వాళ్ళలో ఉండవు. సరే, అదేంటంటే శ్రద్ధ గురించి చెప్పుకున్నాను నిన్నటి అధ్యాయంలో. తర్వాత ఓం తత్సత్ అనేటువంటి నామాల్ని ఉచ్చరిస్తారు. యజ్ఞదాన తపస్సులు చేసేవాళ్ళు యజ్ఞం చేసినా, దానం చేసినా, తపస్సు చేసినా ఓం తత్సత్ ఉపయోగిస్తారు. ఓం అంటే ఏంటి? నిర్గుణ పరబ్రహ్మాన్ని సూచిస్తుంది. అంటే గుణవిత్తమైందనమాట నిర్గుణ పరబ్రహ్మం అంటే. ఆ పరబ్రహ్మాన్ని సూచిస్తుంది ఓం అనేది. తర్వాత తత్ అంటే అది. సత్ అంటే సదా విరాజమానం అయ్యేది, ఎప్పుడు కూడా ఉండేది. ఇప్పుడు ఉంది, అప్పుడు లేదని లేదు. అది ఓంకారము. ఓంకారం అంటే ఏంటి? భగవంతుడి స్వరూపం. ఆ నిర్గుణాన్ని అంటే ఆ ఆకారరహితంగానేమో వీళ్ళు చూస్తారు, జ్ఞానులు చూస్తారు. ఆ బ్రహ్మజ్యోతిలో ప్రవేశిస్తారు. సాకారంగా ప్రతిదానికి కూడా ఓం చెప్తూ మనం ఏ మంత్రం చెప్పినా ఓం వస్తుంది ముందర. ఆ సాకారవాదులు ఎవరంటే ఈ భక్తులు. వీళ్ళేమో భక్తి యోగంలో ప్రవేశించి శుద్ధ భక్తులుగా మారి వీళ్ళు భగవత్ ప్రాప్తిని, ఫస్ట్ గురు ప్రాప్తి, తర్వాత భగవత్ ప్రాప్తి. ఆ గురువు యొక్క కరుణను పొందుతారు, తర్వాత భగవంతుడి యొక్క కరుణను పొందుతారు, కృపను పొందుతారు. పూర్తిగా భగవంతుడికి శరణాగతి వేడుకోవడం వల్ల అని చెప్పనని నిన్నటి అధ్యాయంలో చెప్పుకున్నాం మనం. ఓం తత్సత్ అని ఉచ్చరించి దానం చేస్తే దాన ఫలితం భగవంతుడికి ఒప్పజెప్పాలి, భగవంతుడిని సంతృప్తిపరచాలి. ఆ దానం చేసిన ఫలితం నాకు ఓం తత్సత్ చెప్పాలి. ఫలితం ఏం చేయాలి? ఆ ఓం తత్సత్ ఉచ్చరించినా కూడా ఆ దానం చేసే దాన ఫలితం భగవంతుడికి ఇచ్చేసేయాలి. ఆ ఫలితాన్ని భగవంతుడికి కృష్ణార్పణం చేయాలి. అప్పుడు వాళ్ళకి ఏంటంటే ఆ భగవత్ ప్రాప్తి కలుగుతుంది, ఆ కృష్ణ భగవానుడి కృప లభిస్తుంది. లేదు, దానం ఫలితం ఆశించారు, ఫలితం ఆశించి చేశారు, నాకే కావాలి అని చెప్పినాను అనుకుని ఆ ఉద్దేశంతో కనుక దానం చేస్తే అదేంటంటే భౌతిక ఉన్నతిని కలిగిస్తుంది అనమాట.
మనం భగవంతుడికి సమర్పిస్తే ఆధ్యాత్మిక ఉన్నతి కలుగుతుంది. ఆధ్యాత్మిక ఉన్నతి అంటే ఏంటి? భగవంతుడి కృప లభిస్తుంది. ఒక సాధు సంఘంలో చేరటం, సాధువుల కృప, ఆ, గురు కృప, తర్వాత భగవంతుడి కృప లభిస్తుంది. భగవద్ధామానికి చేరుకుంటాం. లేదు అంటే గనక మనము ఈ భౌతికంగా మనం సమర్పించాం అనుకోండి, ఆ ఫలితం ఆశించి మనం ఓం తత్సత్ చెప్పి ఫలితాన్ని ఆశించాం. ఫలితం ఆశించి చేస్తే గనక దానికి భౌతిక దృష్టితో చేస్తే దాన కర్మ ఫలాలు నశించి ఆ దానం చేసిన ఆ ఫలితం వస్తుంది కదా. యజ్ఞదాన కర్మల ఫలితం, ఆ ఫలితము వల్ల కొంత దూరం వెళ్ళగలుగుతాం. ఆ స్వర్గలోక ప్రాప్తి కొంత దూరం అప్పర్ ప్లానెట్స్ వాళ్ళు చేసుకున్న దాన్ని బట్టి వెళ్ళి మళ్ళీ భౌతికంగా మళ్ళీ జన్మను తీసుకోవాల్సి వస్తుంది అనమాట. వాళ్ళు ఆ ఫలితం అయిపోతుంది. అయిపోగానే మళ్ళీ ఇక్కడికి భూలోకంలోకి వస్తారనమాట. భూలోకంలో మళ్ళీ జన్మ తీసుకుంటారు. లేదు అంటే కనుక భగవంత్ ప్రాప్తి కలిగినప్పుడు ఆ భగవంతుడి దగ్గరికి భగవంతుడి సేవలో నియుక్తులవుతారనమాట. ఆధ్యాత్మిక ఉన్నతి కలుగుతుంది, లేదంటే భౌతిక ఉన్నతి కలుగుతుంది అని చెప్పినని నిన్నటి అధ్యాయంలో చెప్పుకున్నాం మనం. భౌతిక దృష్టితో చేస్తే దాన కర్మ ఫలం అదేంటంటే అసత్ అనమాట. అంటే ఉపయోగం లేనిది భౌతికమైనటువంటి ఉన్నతి. అశాశ్వతం, అసత్తు, శాశ్వతంగా ఉన్నటువంటిది, ఇది భౌతిక ఉన్నతి. అదే ఆధ్యాత్మికంగా చేస్తే మనకి బ్రహ్మ ప్రాప్తి కలుగుతుంది. పరబ్రహ్మం పరబ్రహ్మ పరమాత్మ అని చదువుకున్నాం కదా మనం. ఆ పరబ్రహ్మ ప్రాప్తి కలుగుతుంది, ఆ భగవంతుడి ప్రాప్తి కలుగుతుంది. భగవంతుడు కృప చూపిస్తారు మన మీద అని చెప్పనని నిన్నటి అధ్యాయంలో చెప్పుకున్నాం మనం. ఇప్పుడు 18వ అధ్యాయంలో మనం చెప్పుకున్నాం ఏంటి, ఇక్కడ చూద్దాం. ఫస్ట్ మంగళాచరణం చేసుకుని తర్వాత అధ్యాయం స్టార్ట్ చేద్దాం. అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం येन భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సగణ లలిత శ్రీ విశాఖాన్వితాంశ్చ హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्येति नामिने नमस्ते सरस्वती देवे गौरवाणि प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे.
హరే కృష్ణ. ఇప్పుడు ఈ అధ్యాయంలో 18వ అధ్యాయంలో మనం ఏం చెప్పుకుంటున్నాం? నన్నే శరణు వేడుకో, యుద్ధం చెయ్యి, పూర్తిగా సరెండర్ అయిపో నాకు అని చెప్పినని చెప్తున్నారు భగవంతుడు. కామ్య కర్మలు విడిచివేయటం, సన్యాసం సమస్త కర్మలు యొక్క ఫలాలని గురించి త్యజించటయే త్యాగం. కామ్య కర్మల్ని విడిచివేయటమేమో సన్యాసం వస్తుంది. ఆ కర్మలన్నీ వదిలేస్తారు. కర్మల యొక్క ఫలాలను వదిలిస్తే అది త్యాగం అవుతుంది అని చెప్పినని భగవంతుడు సమాధానం చెప్తారనమాట. ప్రశ్న వేస్తారు, సన్యాసం అంటే ఏంటి, త్యాగం అంటే ఏంటి అని ప్రశ్న వేస్తారు. ఫస్ట్ దాంట్లో దానికి సమాధానం చెప్తారు రెండవ శ్లోకంలో. తర్వాత కర్మఫలాలను త్యాగం చేయి, కర్మలను కాదు యుద్ధం చేయి నువ్వు అని చెప్పనని భగవంతుడు చెప్తారు. 2 నుంచి 12వ శ్లోకం వరకు, 13 నుంచి 40 వరకేమో కర్మతత్వం తెలుసుకో, యుద్ధం చెయ్యి అని చెప్పనని చెప్తారు. తర్వాత 41 నుంచి 45వ 8వ శ్లోకం వరకు నీ స్వభావానికి అనుగుణంగా నడుచుకో, యుద్ధం చేయి. నీ స్వభావం అంటే ఏంటి? నువ్వు క్షత్రియుడివి కాబట్టి నీ క్షత్రియ స్వభావం, నీ ధర్మాన్ని బట్టి నువ్వు ప్రవర్తించుకో అని చెప్పనని చెప్తున్నారు ఇక్కడ. 49 నుంచి 55 వరకు జ్ఞానయోగం పరమగతికి నీ కలిగిస్తుంది కాబట్టి యుద్ధం చెయ్యి అని చెప్తున్నారు. నిష్కామ కర్మయోగం కూడా పరమగతిని కలిగిస్తుంది కాబట్టి యుద్ధం చెయ్యి అని చెప్పినని 56 నుంచి 60వ శ్లోకం వరకు. తర్వాత పరమాత్మను ఆశ్రయించు, యుద్ధం చెయ్యి, పరమాత్మను ఆశ్రయించు నువ్వు, యుద్ధం చెయ్యి అని చెప్పినని 61 నుంచి 63వ శ్లోకం వరకు చెప్తారు. నన్నే శరణు వేడుకో, యుద్ధం చెయ్యి 64 నుంచి 66 వరకు. తర్వాత 67 నుంచి 72 వరకు గీతాస్తుతి, కృష్ణుని గీతాస్తుతి. తర్వాత 73వ శ్లోకమేమో అర్జునుడు గీతా సందేశాన్ని గ్రహించి కృష్ణుడిని శరణు వేడి యుద్ధం చేయడానికి రెడీ అయిపోయారు ఆయన. సంజయుడి గీతాస్తుతి ఏమో 74 నుంచి 77 వరకు సంజయుడు చెప్తారు. తర్వాత 78వ శ్లోకంలో గీతా సమాప్తం, ధృతరాష్ట్రుడి ప్రశ్నకి సమాధానం వచ్చేసింది. ఫస్ట్లో అడిగాడు కదా ధృతరాష్ట్రుడు, అడిగిన దానికి మొత్తం కూడా సంజయుడు చెప్పుకుంటూ వచ్చేసారు. యుద్ధం ఎట్లా జరుగుతున్నది అన్నది చెప్తూ వచ్చేసారు. దాంతో సమాప్తం అన్నమాట. ఓం శ్రీ పరమాత్మనే నమః. 18ధ్యాయः మోక్షసన్యాసయోగः. అర్జున ఉవాచ సన్యాసస్య మహాబాహో తత్వమిచ్ఛామి వేదితుం, త్యాగస్య చ హృషీకేశ పృథక్ కేసి నిషూదన. సన్యాసస్య మహాబాహో, మహాబాహో కేసి సంహార, తత్వమిచ్ఛామి వేదితుం, త్యాగస్య చ హృషీకేశ పృథక్ కేసి కేసి నిషూదన. ఓ కేసి సంహార, ఓ హృషికేశ. హృషికేశ అంటే, హృషికాలంటే ఇంద్రియాలు, ఇంద్రియాలకు అధిపతి అనమాట. ఆ ఇంద్రియాధిపతి ఓ కృష్ణ, త్యాగం గురించి చెప్పు. త్యాగం యొక్క ఉద్దేశం ఏంటి, సన్యాసం యొక్క ఉద్దేశం ఏంటి తెలుసుకోవాలనుకుంటున్నాను నేను. త్యాగం అంటే ఏంటి, సన్యాసం అంటే ఏంటి, దాని గురించి నాకు తెలియజేయి అని చెప్పినని అర్జునుడు అడిగారు. ఇక్కడ భగవంతుడు చెప్తున్నారు. శ్రీ భగవాన్ వాచ కామ్యానాం కర్మణాన్యాసం సన్యాసం కవయో విదుః, సర్వకర్మ ఫలత్యాగం ప్రాహుస్త్యాగం విచక్షణాః. ప్రాహుత్యాగం విచక్షణాః.
భగవానుడు చెప్తున్నారు. భౌతిక కోరికపై ఆధారపడిన కర్మలను విడిచిపెట్టడమే సన్యాసం అని పండితులు చెప్తారు. ఈ భౌతిక కోరికలు ఉంటాయి కదా, ఈ కోరికలన్నింటికి అన్నింటినీ వదిలిపెట్టడం. ఆ వదిలేసి వెళ్ళిపోతారు వాళ్ళు, ఇంకంతే. అట్లా మహాపండితులు చెబుతారు, సమస్త కర్మల ఫలితాలను వదిలిపెట్టాలని, వదిలిపెట్టడమే త్యాగం అని జ్ఞాన సంపన్నుల అభిప్రాయము. అంటే ఇక్కడ కర్మల ఫలాలు త్యాగం చేయాలి, అది త్యాగం అంటారు. కర్మ ఫలాల్ని త్యాగం చేస్తారు వాళ్ళు, దాన్ని త్యాగం అంటారు. పూర్తిగా కర్మల్నే వదిలేస్తారు, దాన్ని సన్యాసం అంటారు. సన్యాసులకి ఇంక కర్మలే ఉండవు, చేయాల్సిన కర్మలు అసలు ఏమీ ఉండవు అన్నమాట. అది సన్యాసం అంటారు అని చెప్పినని చెప్పారు భగవంతుడు. త్యాజ్యం దోషవధిక్కితేకే కర్మ ప్రాహుర్మనీషిణ యజ్ఞదాన తప కర్మాన త్యాజ్యమితి జాపరే. అన్ని రకాలైన కామ్యకర్మలు దోషమైనవి, వాటిని విడిచిపెట్టాలి అని కొంతమంది పండితులు అంటారు. అయినా మనల్ని ఏనాడు విడిచిపెట్టరాదు అని కొందరు ఋషులు అంటారు. పండితులు అంటే సాంఖ్యవాదులు, సాంఖ్యులు అనమాట, జ్ఞానులు. వాళ్ళు ఏంటంటే కర్మలు వదిలేయమంటారు. ఎందుకంటే ఆ కర్మ చేస్తూ ఉంటే మనకు అన్నీ కూడా పాపాలన్నీ వస్తూ ఉంటాయి, దాంట్లో బద్దలం అయిపోతూ ఉంటాము. కాబట్టి ఆ కర్మలే వదిలేసాయి. ఇప్పుడు నువ్వు వంట చేసుకొని తినవాకు, అందరూ వంట చేసుకొని తినకుండా దేహాన్ని పోషించుకోకుండా అందరూ ప్రతి వాళ్ళు కూడా చేశారనుకోండి, ఆ కర్మ చేసేవాళ్ళు ఎవరు ఉంటారు కదా. ఆ? ఆ కర్మలు చెయ్యొద్దు నువ్వు అని చెప్పినని చెప్తారు. వాళ్ళు ఏంటంటే కొంతమంది చాలా కష్టంగా ఉంది ఉద్యోగం చేయటం అని చెప్పి ఉద్యోగం వదిలేసి వెళ్ళిపోతారు. వాళ్ళు చేయాల్సిన కర్తవ్యాన్ని చేయరు, వాళ్ళ బాధ్యతలు వదిలేసి వెళ్ళిపోతూ ఉంటారు. భార్య పిల్లల్ని వదిలేసి వెళ్ళిపోతూ ఉంటారు. మేము వచ్చేసామండి, ఆ సన్యాస ఆశ్రమాలకు వెళ్తారు. మేము మొత్తం వదిలేసి వచ్చేసామండి, మీ దగ్గరికి వచ్చేసాం మేము, మీరు ఎట్లా చెబితే అట్లా, మీరు ఏ సేవ ఇస్తే ఆ సేవ చేస్తాం, భగవంతుడిని తృప్తిపరచడం కోసమే వచ్చాము ఇక్కడికి అంటారు వాళ్ళు. కానీ కొన్ని రోజులు అన్న తర్వాత ఆ భార్య వస్తుంది, భార్య వచ్చి కొంచెం కళ్ళనీళ్ళు పెట్టుకుంటుంది, రండి ఇంటికి రండి, మీరు లేకుండా ఉండలేకపోతున్నాను, పిల్లలు కష్టపడుతున్నారు, పిల్లలు దిగులు పడుతున్నారు, ఇట్లా చెప్తారు. చెప్పగానే వాళ్ళు ఏం చేస్తారు, ఆయనకు చెప్తారనమాట. చెప్పేసేసి ఆశ్రమ అధికారికి, మేము ఇంకెళ్తామండి, ఉండలేము ఇక్కడ, వాళ్ళు పిల్లలు కష్టపడుతున్నారు, మళ్ళీ వస్తాను నేను, నేను వెళ్తున్నాను అని చెప్పినని మళ్ళీ వెనక్కి వెళ్ళిపోతారు వాళ్ళు. ఇప్పుడు ఇక్కడ మనకేం చూపిస్తున్నారు, సౌభరముని. ఈ సౌభరముని బయట బయట అంతా కూడా నేను తపస్సు చేసుకుంటూ ఉంటే నాకంతా ఇబ్బంది కలుగుతుంది, డిస్టర్బెన్సెస్ ఎక్కువ ఉంటాయని చెప్పి సముద్రం అడుగుని వెళ్ళి కూర్చొని తపస్సు చేసుకోవటం మొదలుపెట్టాడు ఆయన. ఆ రాజ్యం అవన్నీ కూడా వదిలేశారు, వదిలేసేసి వచ్చారు, వచ్చి కూర్చొని తపస్సు చేసుకుంటున్నారు. తపస్సు చేసుకుంటూ ఉంటే అక్కడ ఒక 2 షార్క్ చేపలు ముద్దు పెట్టుకోవటం చూశారు ఆయన. చూసేటప్పటికి ఆయనకి ఇందిర తృప్తి కావాలి అని చెప్పిన కోరిక కలిగింది. కోరిక కలిగేటప్పటికి మళ్ళీ బయటకు వచ్చి ఆ సముద్రంలోంచి బయటకు వచ్చారు. బయటకు వచ్చి కూర్చొని మళ్ళీ గృహస్థుగా మారిపోయారు, వివాహం చేసుకున్నారు, మళ్ళీ పిల్లలు, ఆ, ఇదంతా కూడా ఆయన మళ్ళీ సంసారం అయిపోయారు అనమాట. అట్లా మనము పూర్తిగా వదలలేకుండా మధ్యలోనే అట్రాక్షన్ అనమాట. అబ్బా సన్యాసం తీసుకుంటే ఈ బాధలన్నీ ఉండవు కదా, ఈ ఉద్యోగాలు చేయటము, ఆ, పిల్లల్ని పోషించటం, భార్యని పోషించటం, ఇల్లు గడపాలి, కష్టపడాలి, సోమరితనం అనమాట. కష్టపడాలి, ఎందుకు కష్టపడాలి, నేను హాయిగా భగవంతుడి సేవ చేసుకుంటా అక్కడ వెళ్ళి కూర్చుంటాను, కూర్చున్నప్పుడు నాకేం పని ఉండదు, హాయిగా అక్కడ కూర్చొని వాళ్ళు భోజనం పెడుతుంటే తింటూ అక్కడ ఉండొచ్చు అని అనుకొని వెళ్ళిపోతూ ఉంటారు. అలా వెళ్ళిపోయిన వాళ్ళు ఉండగలరా?
ఇంద్రియ తృప్తి ఉంటుంది కదా, వాళ్ళకు కూడా ఇంద్రియాలు ప్రకోపిస్తూ ఉంటాయి. ఆ ఇంద్రియాలు అడుగుతూ ఉంటాయి. అప్పుడు మళ్ళీ వెనక్కి మళ్ళీ ఆ సంసారి మళ్ళా సంసారిగా మారిపోతూ ఉంటారు. అన్ని రకాలైన కామ్యకర్మలు దోషమైనవి, వాటిని విడిచిపెట్టాలి అని కొంతమంది పండితులు అంటారు. దోషరహితమైనటువంటివి కర్మలన్నీ కూడా అని చెప్పినని ఠకామని వెళ్ళిపోతారనమాట. అయినా యజ్ఞము, దానము, తపస్సు అనే కర్మలను ఏనాడు ఎప్పుడు విడిచిపెట్టకూడదు. వాటిని యజ్ఞం చేయాలి, దానం చేయాలి, తపస్సు చేయాలి. ఈ మూడు కూడా ఎప్పుడు చేయాల్సిందే. ఆ చేయాల్సిన కర్మలు చేయకుండా వదలకూడదు అని మీమాంసులు అంటారు. నిష్కామ కర్మయోగాన్ని ఆచరించు, యజ్ఞం చేయి, దానం చేయి, తపస్సు చేయి, సరైన వ్యక్తికి దానం చేయి, తపస్సు చేయి, హరికృష్ణ నామ జపం చేయి, అదే యజ్ఞం. ఇవన్నీ కూడా యజ్ఞం అంటే మనకి వివాహం కూడా వస్తుంది యజ్ఞంలోకి. చక్కగా వివాహం చేసుకుని ఇవన్నీ వదిలేయమని భగవంతుడు చెప్పలా. ఆనందంగా అనుభవించు నువ్వు. అనుభవించేటప్పుడే ఎప్పుడు కూడా దాంట్లో పొల్లిపోకుండా ఫలితాన్ని నాకు ఒప్పజెప్పు. ఏదైతే నువ్వు ఫలితాన్ని పొందుతున్నావో ఫలితాన్ని నాకు ఒప్పజెప్పమని చెప్పి చెబుతున్నారు ఈయన భగవంతుడు. అలా ఎవరైతే అట్లా కొందరు ఋషులు అంటారు అని చెప్పి చెప్తున్నారు, విడిచిపెట్టద్దు, నువ్వు నిష్కామ కర్మయోగాన్ని ఆచరించు అని చెప్పినని కొంతమంది ఋషులు చెప్తారు. యజ్ఞదాన తపకర్మ సత్యాద్యం కార్యమేవ తత్ యజ్ఞోదానం తపస్సైవ పావనాని మనీషిణా. యజ్ఞము, దానము, తపస్సు, కర్మలను ఎన్నడూ విడిచిపెట్టొద్దు, వానిని తప్పక ఆచరించాలి. వాస్తవానికి యజ్ఞము, దానము మరియు తపస్సులు మహాత్ములను కూడా పవిత్రం చేస్తాయి. జపయజ్ఞం చెయ్యి, ఆ యజ్ఞం చేసినందువల్ల నిన్ను నువ్వు పవిత్రం చేసుకోగలుగుతావు. ఎప్పుడు కంటిన్యూస్గా జపం చేయి, ఫలితం ఆశించకుండా చేయి జపం. దానం చేసినా కూడా మనం భగవంతుడి తృప్తి కోసంగా దానం చేయాలి. భగవంతుడి సరైన వ్యక్తికి సరైన సమయంలో సరైన ప్లేస్లో దానం ఇవ్వాలన్నమాట. అది కూడా కృష్ణార్పణం అనుకుంటూ దానం చేయాలి. తపస్సు చేసినా కూడా భగవంతుడి తృప్తి కోసం చేయాలి తపస్సు. ఇవన్నీ కూడా మహాత్ములను కూడా పవిత్రం చేస్తాయి అని చెప్పినని ఇక్కడ మనకి చెప్తున్నారు. యజ్ఞదాన తపస్సులు అనే కర్మలు తప్పక ఆచరించాలి. కర్మలు త్యాగం చేయొద్దు. వాటి వలన మనం పవిత్రులము. కర్మలు త్యాగం చేస్తే మనం పవిత్రులం కాము. మనం పవిత్రులం అయ్యేది ఎప్పుడు కర్మలు చేసి ఆ నిష్కామ కర్మయోగాన్ని ఆచరించినప్పుడు మన కల్మష శుద్ధి కలుగుతుంది. అంత మన అంటే ఇవి ఉంటాయి కదా, కామక్రోధ లోభ మోహ మదమాత్సర్యాలు, అవన్నీ కూడా వెళ్ళిపోతాయి. మన అంతఃకల్మష శుద్ధి జరుగుతుంది. కాబట్టి నువ్వు ధర్మం ప్రకారంగా చేయాల్సింది చేయకుండా వదిలిపెట్టకూడదు. ధర్మశాస్త్రం ఏ విధంగా చెప్తోందో దాన్ని ఆచరించాలి. ఏతాన్యపి తు కర్మాణి సంగం త్యక్త్వా ఫలాని చ కర్తవ్యానీతి మే పార్థ నిశితం మతముత్తమం. అర్జున, ఈ కర్మలు అన్నీ మమకారాసక్తి మరియు ఫలాపేక్ష లేకుండా చేయాలి. వాటిని కర్తవ్యంగా భావించి చేయాలి. ఇదే నా ఖచ్చితమైన అభిప్రాయము. అవి కర్తవ్యంగా భావించు, నువ్వు చేసే కర్మని కర్తవ్యంగా భావించు. అంతేగాని నేను ఇది చేస్తున్నా కాబట్టి నాకు ఈ ఫలితం ఇయ్యి, నేను 40 రోజులు దీక్ష తీసుకున్నాను కాబట్టి, నీ సేవ చేసుకున్నావు కాబట్టి నువ్వు నాకు ఇన్ని ఫలితాన్ని భగవంతుడా అని చేయకూడదు. 40 రోజులు దీక్ష తీసుకుంటే తీసుకో, కానీ ఫలితం ఆశించవద్దు. 41వ రోజు కూడా అప్పుడు మనకి ఆ దీక్ష మీద అలా ఉండాలి అనేటువంటి ఆశ కలుగుతుంది. లేకపోతే భౌతికంలో పడిపోతాం మళ్ళీ. ఎప్పుడూ కంటిన్యూస్గా చేయగలిగితే చెయ్యి,
ఫలితాన్ని ఆశించవాకు. కంటిన్యూస్గా చేయాలి భగవంతుడికి. నిష్కామ కర్మ యోగాన్ని ఆచరించు. ఫలాపేక్ష లేకుండా చేయాలి. ఫలాపేక్ష ఉండకూడదు. వాటిని కర్తవ్యంగా భావించి చేయాలి. వివాహం చేసుకున్నావు, ధర్మం ప్రకారంగా ఒక గృహస్థుగా మారావు. గృహస్థుగా మారినప్పుడు ఆ గృహస్థు ధర్మాన్ని అనుసరించాలి. భార్యను పోషించాలి, బిడ్డల్ని పోషించాలి, తల్లిదండ్రుల్ని పోషించాలి. ఆ? అన్ని రకాలు భార్య ధర్మం ఉంటుంది, భర్త ధర్మం ఉంటుంది. ఆ? ఈ ధర్మాలన్నీ కూడా నువ్వు నిర్వర్తించు. నీ వరకు నువ్వు ఏది చేయాలో అది సక్రమంగా నిర్వర్తిస్తూ నువ్వు కర్మలు చెయ్యి. మమకారాసక్తి మరియు ఫలాపేక్ష లేకుండా చెయ్యి. నా బిడ్డలు వాళ్ళకి కోట్లు కోట్లు సంపాదించి బ్యాంకులో వేసేయాలి. 24 అవర్స్ వర్క్ చేయాలి రోజుకి. ఒక 2 గంటలు పడుకుంటాను అంతే. 22 అవర్స్ వర్క్ చేసి నేను బాగా ధనం సంపాదించి నా బిడ్డలకి ఇచ్చేసేయాలి. నేను ఆనందంగా భోగాలు అనుభవించాలి. ఇట్లా చేయొద్దు నువ్వు. ఇంత కష్టపడొద్దు నువ్వు. ఫలాపేక్ష లేకుండా చేయి నువ్వు కర్మలు అని చెప్పినాను భగవంతుడు చెప్తున్నారు అనమాట. నువ్వు ధర్మం ప్రకారంగా నీకు భార్య వస్తుంది, బిడ్డలు వస్తారు, వాళ్ళకి కావాల్సినవి ఎంతవరకు చేయాలో అంతవరకు చెయ్యి. నువ్వు తెలియగలవాడు, నువ్వు సంపాదిస్తున్నావు. నీలాగా నీ బిడ్డలు సంపాదించుకోలేరా? నీ జీవితాన్ని మొత్తం కూడా వాళ్ళకి ఇచ్చేయాలా? నెక్స్ట్ ఏంటి అన్నది ఆధ్యాత్మికంగా ఉన్నతి కోరుకోకుండా మనము నెక్స్ట్ ఏంటి అన్నది చూసుకోకుండా మన జీవితం మొత్తం కూడా కర్పూరంలాగా హారతి ఇచ్చేసామనుకోండి, లాస్ట్లో ఏం మిగులుతుంది? ఏం మిగలదు, మసి మిగులుతుంది అంతే. ఏమీ ఉండదు, పొగాను. కాబట్టి మన జీవితాన్ని మనం ధన్యం చేసుకోవాలి. అని భార్య బిడ్డలను వదిలిపెట్టకూడదు. వాళ్ళకి చేయాల్సిన ధర్మాన్ని వాళ్ళది ధర్మం ప్రకారంగా వాళ్ళకి ఎంతవరకు చేయాలో అంతవరకు చేయాలి, చేయకుండా ఉండకూడదు. అదే చెప్తున్నారు ఇక్కడ. వాటిని కర్తవ్యంగా భావించి చేయి, నీ కర్తవ్యం అది కాబట్టి చెయ్యి. ఇదే నా ఖచ్చితమైన అభిప్రాయం. అంటే ఏంటంటే అర్జునుడికి చెప్తున్నానంటే నీ కర్తవ్యం ఏంటి? నువ్వు క్షత్రియుడివి, సుక్షత్రియుడివి. కాబట్టి నీ కర్తవ్యం శాంతి భద్రతల్ని కాపాడటం. వాళ్ళందరూ కూడా దుష్టులు, దుర్మార్గులు, దుర్మార్గమైన పనులు చేశారు. వాళ్ళని శిక్షించాల్సిన బాధ్యత నీదే. శిక్షించు వాళ్ళని అని చెప్పినాను భగవంతుడు చెప్తున్నారు అనమాట. ఆల్రెడీ వాళ్ళందరినీ కూడా నేనే చంపేశాను. వాళ్ళందరూ చచ్చిపోయారు. వాళ్ళు ఓన్లీ పనిముట్టుగా వాడుకుంటున్నాను నిన్నంతే. చక్కగా వాళ్ళందరినీ కూడా సంహరించేసేసి ఈ కీర్తిని నువ్వు గడించు. నేను నీకు ఇస్తున్న ఛాన్స్. నేను ఈ కీర్తి అంతా నీకే. కాబట్టి నువ్వు ఈ కీర్తిని నువ్వు తీసుకో, భోగభాగ్యాలు అనుభవించు. కాకపోతే వాటిని నువ్వు కర్తృత్వ భావంతో చెయ్యి, నీ కర్తవ్యంగా భావించి చెయ్యి, కానీ అది అనుభవించడం కోసంగా ఈ పని చేయొద్దు. అది ఆటోమేటిక్గా ఫలం అనేది వచ్చేస్తుంది నీకు. ఇది నా ఖచ్చితమైన అభిప్రాయము. ఏతస్య తు సన్యాసః కర్మణో నోపపద్యతే మోహాత్ తస్య పరిత్యాగస్ తామసః పరికీర్తితః. విద్యుక్త ధర్మాలను ఏనాడు విడిచిపెట్టడం మంచిది కాదు. అవివేకంతో విద్యుక్త ధర్మాలను విడిచిపెడితే అలాంటి త్యాగాన్ని తమోగుణ త్యాగం అంటారు. వివేకం లేకుండా, బుద్ధి లేకుండా చేసే పనులన్నీ కూడా తమో గుణంతో చేసేటువంటి పనులు అని చెప్పినానంటారు. అని చెప్పినని చెప్తున్నారు ఇక్కడ. ఫలాపేక్ష లేకుండా చెయ్యి అనే విషయం మనకి 2వ అధ్యాయంలో కూడా చెప్పారు. ఆ విషయాన్ని స్వధర్మం అనుకొని చేయాలి. దేహదాలు కర్మలు కర్మలను చెయ్యాలి కంపల్సరీగా. గుణాలను అనుసరించి ఏవైతే కర్మలు ఉద్దేశింపబడతాయో ఆ కర్మలు శరీరానికి సంబంధించినవే, ఆత్మకు సంబంధించినవి కాదు అనుకోవాలి. కాబట్టి ఆ విధమైనటువంటి కర్మలు చేయాలి. జీవాత్మ ఏంటంటే శరీరానికన్నా పరమైంది.
ఆత్మను ఉద్ధరించుకునే ప్రయత్నం చేయి నువ్వు. అంతేగాని శరీరాన్ని ఉద్ధరించుకోవడం ఉండటంలో పడి పూర్తిగా నువ్వు శరీరానికి ప్రాధాన్యం ఇచ్చి భౌతికంగా చేసావంటే వాట్లల్లో బందీకృతుడవుతావు. భగవంతుడి అంటే ఏంటంటే నవవిధ భక్తి చేయమంటున్నారు. శ్రవణ కీర్తన స్మరణ వందన. శ్రవణం కీర్తనం విష్ణు స్మరణం పాదసేవనం అర్చనం వందనం దాస్యం సఖ్యం ఆత్మనివేదనం. ఈ నవవిధ భక్తిని ఆచరిస్తూ నువ్వు చేసే కర్మలన్నింటి ఫలితాన్ని నాకు ఒప్పజెప్పు. నిరంతరం చేసే స్థితి వస్తే దేహం ద్వారా ప్రాప్తించే కర్మలు వదలొచ్చు. ఎప్పుడు కంటిన్యూస్గా భగవంతుడిని సేవిస్తూ కంటిన్యూస్గా భగవంతుడిలో తప్పించి ఇంకో లోకం లేదు నాకు అనుకున్నప్పుడు కర్మలు వదిలేయచ్చు. కర్మలు చేయాల్సిన అవసరం లేదు అప్పుడు. అంటే సన్యాసిగా మారిపోవాలి పూర్తిగా. ఇంద్రియ తృప్తి ఇదంతా ఉండకూడదు. ఇంద్రియాలన్నింటిలో నుంచి వాటి కోరికల నుంచి బయటపడాలి. ఏదో శ్మశాన వైరాగ్యంతో బయటపడడం కాదు. పూర్తిగా కంటిన్యూస్గా పూర్తిగా చేస్తూ ఉండాలి భగవంతుడివి. ఇంకా భగవంతుడిదే లోకం అనే దీంట్లో పడిపోయినప్పుడు నువ్వు కర్మలు వదిలేసినా కూడా పర్వాలా. కానీ నువ్వు బాధ్యతని స్వీకరించినప్పుడు నీ కర్మల్ని నువ్వు వదిలిపెట్టకూడదు అని చెప్పినని ఇక్కడ చెప్తున్నారు. యజ్ఞాలు శాస్త్రంలో చెప్పిన యజ్ఞాలు ఆత్మసాక్షాత్కారం లేదా నిరంతరం భక్తియుక్త సేవలో ఉండేట్లుగా చేస్తాయి. కర్మలు వదిలేయచ్చు. వదిలేందుకు అధికారం కావాలి. కర్మలు వదిలేయచ్చు కానీ వదిలేందుకు అధికారం కావాలి. ఆ వదిలేందుకు అధికారం అంటే ఏంటి? నిష్కామ కర్మయోగాన్ని ఆచరిస్తూ ఉండి ఆ కర్మలు వదిలేసే అధికారం ఎప్పుడు వస్తుందో అంతఃకర్మషాలని తొలగిపోయినప్పుడు శుద్ధభక్తుడిగా మారినప్పుడు పూర్తిగా బాధ్యతలన్నీ కూడా అయిపోవాలి. తను తీసుకున్నాడు బాధ్యత. గృహస్థాశ్రమం తీసుకున్నప్పుడు భార్య పిల్లలందరూ వస్తారు కదా, వాళ్ళ బాధ్యతలన్నీ కూడా స్వీకరించి వాటిని అన్నిటినీ కూడా నిర్వర్తిస్తూ ఉండాలి, వదిలిపెట్టకూడదు. అవన్నీ తీరిపోవాలి. అంటే వాటిలో ఉన్నటువంటి అంటే పూర్తిగా ఆత్మసాక్షాత్కారానికి వచ్చేసినప్పుడు భగవంతుడే తప్పించి ఇంకా వేరే ఇంకేది లేదు నాకు అనే దీంట్లోకి పూర్తిగా దృఢ సంకల్పంతో ఎప్పుడైతే వస్తాడో అప్పుడు కర్మలు వదిలేయచ్చు. మోహం మూలంగా కర్మలు వదిలేస్తే తామస త్యాగం అంటారు. మోహం మోహం ఏంటంటే ఆ సన్యాసం మీద మోహం వస్తుంది. ఆ పనులు చేయం మన సోమరిపోతనం. ఆ సోమరిపోతనం వచ్చి మేము పని చేయము, మా వల్ల కాదు అని అనుకొని వెళ్ళిపోతూ ఉంటారు. ఇప్పుడు శుద్ధ భక్తుల సాంగత్యంలో ఉంటారు కొన్ని రోజులు. ఉన్న తర్వాత ఆ దగ్గరగా ఉన్నప్పుడు వాళ్ళలాగా ఉండాలి అని అనిపిస్తుంది. వాళ్ళు చేసేవన్నీ కూడా చేస్తూ ఉంటారు వీళ్ళు కూడా కొంతకాలం. శుద్ధ భక్తులు ఏంటంటే వాళ్ళు పూర్తిగా కంటిన్యూస్గా శరణాగతి పొందినటువంటి వాళ్ళు. వాళ్ళలో మార్పు ఉండదు. వాళ్ళని చూసి వాళ్ళు చేయాలని వెళ్ళి కొన్ని రోజులు సాంగత్యం చేసిన తర్వాత వాళ్ళల్లో ఉన్నటువంటి లోపాలు కొన్ని అన్నీ కూడా నువ్వు కౌంట్ చేయడం మొదలు పెడతారు. కౌంట్ చేయడం మొదలుపెట్టి ఇవి నేను చేస్తే మాత్రం తప్పేంటి అంటాడు. అంతకు 100 రెట్లు ఎక్కువగా చేస్తూ భౌతికంగా వెళ్ళిపోతాడు బయటికి. రతయ అంటే వాటి ఆ కర్మల మీద మరి రతి కలుగుతుంది. తర్వాత మళ్ళీ కూడా వాటి మీద రతి ఆభాస. ఆ శుద్ధ భక్తుల్ని చూసి వీళ్ళు గేలు చేస్తూ వాళ్ళు అపరాధాల పాలవుతూ ఉంటాం అన్నమాట. శుద్ధ భక్తుల్ని ఎప్పుడు మాట్లాడుతున్నప్పుడు అపరాధాల పాలైనప్పుడు మనం ఫాల్ డౌన్ అయిపోతాం పూర్తిగా. అట్లా మోహం వల్ల త్యాగం తామస త్యాగం అనమాట. అది మోహం కలిగి వాడు దాంట్లోకి వెళ్తాడు. ఆ మోహం మూలంగానే బయటికి వచ్చేస్తాడు. అది తామస త్యాగం. తమో గుణంతో చేసేటువంటి
త్యాగం అన్నమాట అది. దుఃఖమిత్యేవ యత్కర్మ కాయక్లేశభయా త్యజేత్ సకృత్వా రాజసం త్యాగం నైవ త్యాగ ఫలం లభేత్. కష్టంగా ఉన్నాయని చెప్పినని, శారీరానికి అసౌకర్యంగా ఉన్నాయని విధిగా చేయవలసిన కర్తవ్య కర్మలను విడిచిపెట్టడాన్ని రజోగుణ త్యాగంగా అంటారు. రజోగుణంతో చేసేటువంటిది అనమాట ఈ త్యాగం. అంటే ఏంటంటే కష్టపడాల్సి వస్తుందని చెప్పిన సోమర్తనం. ఆ సోమర్తనంతో వదిలేస్తుంటారు. అమ్మో, వీడిని నేను ఎందుకు చదివించాలి పిల్లవాడిని, నేను ఉద్యోగం ఎందుకు చేయాలి, నేను ఒక్కడనే ఎందుకు కష్టపడాలి, పొద్దున్న నుంచి రాత్రి దాకా ఎందుకు కష్టపడాలి, వీళ్ళ కోసము భార్య కోసం ఎందుకు చేయాలి, పిల్లల కోసం ఎందుకు చేయాలి అని చెప్పనని ఎప్పుడైతే అనుకున్నాడో తమో గుణంలో పడిపోతున్నాడు. ఆ తమో గుణ త్యాగం కిందకి వస్తుంది అనమాట అది. కార్యమిత్యేవ యత్కర్మ నేతం క్రియతే అర్జున సంగం త్యక్త్వా ఫలం చైవ సత్యాగ సాత్వికో మతః. అర్జున, తన విద్యుక్త కర్మలను కర్తవ్య బుద్ధితో నిర్వహిస్తూ సమస్త భౌతిక సాంగత్యాన్ని ఫలాశక్తిని విడిచిపెట్టినప్పుడు దాన్ని సాత్విక గుణ త్యాగం అంటారు. సత్వగుణంలో చేసే త్యాగం ఏంటంటే విద్యుక్త కర్మల్ని కర్తవ్య బుద్ధితో నిర్వహించాలి. అది నా కర్తవ్యం అని చెప్పినాను అనుకొని నిర్వహిస్తూ, అంటే ధర్మం ప్రకారంగా ఒక గృహస్థుగా మారటం, సంతానాన్ని ఉత్పత్తి చేయటం, వాళ్ళ కోసం కొంత కష్టపడి పనిచేస్తూ వాళ్ళని పోషించటం, ఇవన్నీ కూడా విద్యుక్త ధర్మాలు అన్నమాట. ఆ విద్యుక్త ధర్మాలను అనుసరించి చేసే కర్మలను కర్తవ్య బుద్ధితో నిర్వహిస్తే సమస్త భౌతిక సాంగత్యాన్ని ఫలాశక్తి విడిచిపెట్టినప్పుడు దానిని సాత్విక గుణత్యాగం అంటారు. ఫలాశక్తిని వదిలిపెట్టేయాలంటున్నారు. ఆ వచ్చే ఫలాల మీద ఆసక్తి ఉండకూడదు. అప్పుడు దాన్ని సత్వగుణంతో చేసేటువంటి త్యాగం అంటారు. నహి దేహ వృతా శక్యం త్యక్తుం కర్మాణ్యశేషతః యస్తు కర్మ ఫలత్యాగి సత్యాగి ఇత్యభిధీయతే. దేహదారి అయిన వానికి కర్మల అన్నింటినీ వదులుకోవడం నిజంగా సాధ్యం కాదు. కానీ కర్మ యొక్క ఫలాలను ఛేదించే వ్యక్తిని నిజంగా త్యాగి అంటారు. ఈ దేహం కోసం పోషణ చేసుకోవాలి, మనల్ని మనం పోషించుకోవాలి, మన చుట్టూ వాళ్ళని పోషించాలి, మన భార్య భర్త పిల్లలు సంసారం తల్లిదండ్రులు వీళ్ళందరూ ఉంటారు. కాబట్టి దేహదారి దేహాన్ని ధరించిన తర్వాత వాడికి కర్మలన్నింటినీ వదులుకోవడం సాధ్యం కాదు. కానీ కర్మ యొక్క ఫలాల్ని త్యజించేందుకు వీలవుతుంది. ఆ ఫలితం ఆశించకూడదు. అట్లా ఆ వ్యక్తిని నిజంగా త్యాగంటారు. ఇప్పుడు ధర్మం ప్రకారంగా ధర్మాన్ని అనుసరించి చేయాలన్నమాట. తప్పొప్పులన్నీ ఇదివరకు ఏంటంటే ధర్మాన్ని అనుసరించి తప్పొప్పుల నిర్ణయం జరిగేది. ధర్మం ప్రకారంగా వాడు చేసింది కరెక్టా కాదా అనేది చూసేవాళ్ళు. వాడు తప్పు చేశాడు అని ఎట్లా నిర్ణయించేవాళ్ళు? ధర్మం ప్రకారంగా నిర్ణయించేవాళ్ళు. కానీ ఇప్పుడు అట్లా నిర్ణయించట్లా. ధర్మం ప్రకారంగా ఇంద్రియ తృప్తి, సినిమాలు ఎక్కువైపోయినాయి, సీరియల్స్ ఎక్కువైపోయినాయి, టీవీలు, వీటి మూలంగా ఇంద్రియ తృప్తి ఎక్కువైపోయింది. ఆ ఇంద్రియ తృప్తి మూలంగా ఆ ఇంద్రియ తృప్తి కలుగుతున్నదా కలగట్లేదా? మనం చేసే పని మూలంగా ఈ పని చేస్తున్నాము, ఈ పని చేస్తే మనకి తృప్తి కలుగుతున్నదా, మనం సంతోషంగా ఉండగలుగుతున్నామా అనే దాని మీద వాళ్ళకి నిర్ణయం అనేది జరుగుతున్నదన్నమాట.
తప్పొప్పుల విధానం అంతా కూడా ఇంద్రియ తృప్తి మీద ఆధారపడింది ఇప్పుడు ఈ కాలంలో. అదేంటంటే ఇంద్రియ తృప్తి మీద ఆధారపడ్డప్పుడు అది రజోగుణం కిందికి వస్తుంది, సత్వగుణం కిందికి రాదు. హరే కృష్ణ. ప్రకృతి త్రిగుణాలు, ప్రకృతి త్రిగుణాలు, 3 గుణాల గురించి చెప్పుకుంటున్నాము: సత్వగుణము, రజోగుణము, తమోగుణం. బ్రాహ్మణ క్షత్రియ విసాం శూద్రాణాంచ పరంతప కర్మాణి ప్రవిభక్తాని స్వభావ ప్రభవైర్గుణై. 21. ఇప్పుడు 4 వర్ణాలు నేను విభజించాను, 4 వర్ణాలుగా విభజించారు భగవంతుడు: బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు. బ్రాహ్మణుడు చేసే కర్మలు బ్రాహ్మణుడు చేయాలి, క్షత్రియుడు చేసేవి క్షత్రియుడు చేయాలి, శూద్రుడు వైశ్యుడు చేసేది వైశ్యుడు, శూద్రుడు చేసేది శూద్రుడు. ఈ విభజన ఎప్పుడు జరుగుతుంది? వర్ణాలను బట్టి గుణాలు ఉంటాయి కాబట్టి ఆ గుణాన్ని ప్రకారంగా వర్ణం ఉంటుంది. కాబట్టి ఈ 4 వర్ణాల వాళ్ళు సమాజానికి ఎంతో అవసరం. వీళ్ళు ఉన్నతమైన కర్మలు చేసేవారు బ్రాహ్మణులుగా గుర్తింపబడతారు. సత్వగుణంలో ఉన్నతమైన కర్మలు, శాస్త్రాధ్యయనం చేయటము, ఇదంతా కూడా అందరికీ చెప్పటము, ఇదంతా కూడా ఉన్నతంగా ఆధ్యాత్మిక ఉన్నతికి కలుగజేస్తూ ఉంటారనమాట. వాళ్ళు బ్రాహ్మణులు. క్షత్రియులు ఏంటంటే శాంతి భద్రతల్ని కాపాడుతూ ఉంటారు క్షత్రియులు. ఇక్కడ వైశ్యులేమో అన్నీ పంటలు, గోరక్షణ, కృషి, గోరక్షణ, వాణిజ్యం, ఇవన్నీ కూడా వైశ్య కర్మ స్వభావజం. వైష్ణుడి స్వభావం ప్రకారంగా అవి చేయాలి. తర్వాత శూద్రుడేంటి? శూద్రుడు మొత్తం ఈ మూడు వర్గాల వాళ్ళకి కూడా శూద్రుడు హెల్ప్ చేస్తాడు. బాగా దృఢమైన కాయం ఉంటుంది, వాళ్ళు ఎంత బరువైనా సరే ఎత్తగలుగుతారు. అంటే శారీరకమైన శ్రమకి వాళ్ళు ఓర్చుకోగలుగుతారు. వాళ్ళు శూద్రులు అన్నమాట. నలభై 42. అంటే ఆల్రెడీ మనం 17 అధ్యాయాల్లో చెప్పుకున్నాం విషయాలన్నీ. అవన్నీ కూడా వచ్చినాయి దీంట్లో. అవన్నీ కూడా కాకుండా పెద్ద అధ్యాయం కదా, చెప్పలేము అన్ని శ్లోకాస్ ఎక్స్ప్లెయిన్ చేయాలంటే. అందుకని తీసేశారనమాట, పోర్షన్లో లేకుండా అవి మనకి సెకండ్ లెవెల్లో చెప్పబడతాయి మొత్తం శ్లోకాలన్నీ కూడా. బ్రాహ్మణ క్షత్రియ విసాం శూద్రాణాంచ పరంతప కర్మణి ప్రవిభక్తాని స్వభావ ప్రభవైర్గుణై. పరంతప, ఇక్కడ పరంతప అనేటువంటి పదం ముఖ్యమైన పదం అన్నమాట. ఓ శత్రువులను జయించేవాడా, సంహరించేవాడా అని పరంతప అంటే. శత్రు సంహారకుడైన ఓ అర్జున, బ్రాహ్మణ క్షత్రియ వైశ్య శూద్రుల వివిధ భౌతిక గుణాలను అనుసరించి కలుగు ప్రకృతి జాతములైన వారి గుణాలతో విభజింపబడుతున్నవి ఏంటి? కర్మలు. గుణం శమోదమస్తపశౌచం క్షాంతిరార్జవమేవ చ జ్ఞానం విజ్ఞానమాస్తిక్యం బ్రహ్మ కర్మ స్వభావజం. కొంతమంది ఏంటంటే శాంతి, ఇంద్రియ నిగ్రహణము, తపస్సు, తర్వాత స్వచ్ఛత, సహనము, చిత్తశుద్ధి, జ్ఞానము, విజ్ఞానము మరియు ఇహపరలోకాలపై విశ్వాసం, ఇవన్నీ కూడా ప్రతి మానవుడికి కూడా ఉండాల్సినటువంటి లక్షణాలు. ఇవి బ్రాహ్మణుల గుణాలు అని చెప్తున్నారు. ఎవరికైతే ఉంటాయో ఇవి, వాళ్ళు బ్రాహ్మణులు, సత్వగుణంలో ఉంటారు. క్షత్రియుల గుణాలు ఏంటంటే
శౌర్యము, బలము, ధైర్యము, ఆయుధ వైద్యలో నైపుణ్యము, ఇవన్నీ కూడా శత్రువులకు ఉండాలి. యుద్ధానికి వెళ్ళి పారిపోకూడదు. యుద్ధానికి వెళ్ళినప్పుడు యుద్ధం చేయాలి. ఉం? ఈయన వెళ్ళిపోతానంటున్నాడు కదా అర్జునుడు, దానికి మళ్ళీ చెప్తున్నారు అన్నమాట భగవంతుడు 18వ అధ్యాయంలో. యుద్ధంలో నుంచి వెనుతిరగని సంకల్పం అన్నమాట. విశాల హృదయంతో గల దయాగుణం మరియు నాయకత్వ సామర్థ్యం, ఇవన్నీ కూడా క్షత్రియుల లక్షణాలు. దయాగుణం కలిగి ఉండాలి. ఎదుటివాడు సరెండర్ అని చెప్పిన, నేను సరెండర్ అయిపోయానని చెప్పిన చేతులు ఎత్తినప్పుడు వాడిని గన్పెట్టి కాల్చకూడదు, వాడికి శిక్షలు వేయకూడదు. వాడు సరైన దారిలోకి వచ్చినట్టుగా భావించి వదిలేయాలి వాడిని. విశాల హృదయం కలిగి ఉండాలి. సంకల్పం, తిరగని సంకల్పం, వెనక్కి తిరిగి చూసుకోకల్లా ఇలాంటి పనులు చేసేటప్పుడు నాయకత్వ సామర్థ్యం కలిగి ఉండాలన్నమాట. వైశ్య గుణాలు, వ్యవసాయము, గోరక్ష, వ్యాపారం అనేవి సహజ గుణాలు వైశ్యులవి. శూద్రులవేమో పనులు చేయటం ద్వారా సేవ చేయటం అనేది సహజమైన గుణం. అన్ని పనులు కూడా చేస్తూ ఉంటారు, అందరికీ కూడా హెల్ప్ చేస్తూ ఉంటారు, అది శూద్రుల గుణం. అంటే వ్యవసాయము, గోరక్షణ, వర్తకము అనునవి వైశ్యులకు సహజ సిద్ధమైన కర్మలు. శూద్రులకు పరిశ్రమ అంటే పని చేయటం బాగా. పరసేవ అన్నవి సహజ ధర్మాలు. శూద్రులకి ఏంటంటే పరసేవ, పరిశ్రమ అని ఇచ్చారు. ఓకే. యత ప్రవృత్తిర్భూతానాం ఏన సర్వమిదం తతం స్వకర్మణా తమభ్రియచ్య సిద్ధిం విందతి మానవః. Describes how all beings emerge from the divine and how one reaches perfection by worshipping that source through their natural work. Would you like me to సకల జీవులకు మూలం మరియు సర్వవ్యాపి అయిన భగవంతుని ఆరాధించడం ద్వారా మానవుడు తన స్వకర్మ నిర్వహణ చేయడం ద్వారా పరిపూర్ణతను పొందగలడు. తన జీవితం పరిపూర్ణత ఎప్పుడు వస్తుంది మానవుడి జీవితానికంటే? ఆ భగవంతుడి సేవ ద్వారా మాత్రమే వస్తుంది. భగవంతుని ఆరాధించడం ద్వారా మానవుడు తన స్వకర్మ నిర్వహణ చేయడం ద్వారా తను చేయాల్సిన స్వకర్మలన్నీ కూడా సక్రమంగా చేయటం వలన వాళ్ళు పరిపూర్ణతని పొందగలుగుతారు. 46. వారి గుణాలు, స్వభావాన్ని బట్టి కర్మలు చేస్తూ పాపకర్మల నుండి బయటపడి భగవద్ధామాన్ని చేరుకోగలుగుతారు. భక్త్యా మాం అభిజానాతి యావాన్యశ్చాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం. 55. ఈ మధ్యలో శ్లోకాలన్నీ మనం నేర్చుకున్నవేను నెక్స్ట్ ఒకే రకంగా ఉంటాయి. ధర్మాల గురించి, మళ్ళీ ఇవంతా కూడా సత్వగుణము, రజోగుణం గురించి, తమో గుణం గురించి ఈ శ్లోకాలన్నీ కూడా వదిలేసేసి లాస్ట్కి 59కి 55కి వచ్చాం మనం. మధ్యలో కొన్ని వదిలేసాం, ఎందుకంటే చాలా పెద్ద అధ్యాయం ఇది. ఇంత పెద్ద అధ్యాయం మనము 1 అవర్లో కంప్లీట్ చేయలేము. కేవలం భక్తియుత సేవ చేత మాత్రమే యథార్థముగా నేనెవరో తెలుసుకొనవచ్చును. నన్ను తెలుసుకున్న పిదప నా భక్తుడు నా సంపూర్ణ భావనలో భగవద్ధామంలో ప్రవేశించును. భక్తియుత సేవ, ఆ భగవంతుడికి యథాతథంగా సేవ చేస్తూ ఆ భగవంతుడిని అర్థం చేసుకోవాలి.
ఎవరైతే ఆ సేవ చేస్తారో వాళ్ళు పూర్తిగా భగవంతుడిని తెలుసుకోగలుగుతారు. అలాంటి వాళ్ళు భగవద్ రాజ్యంలో భగవద్గీత యొక్క ఉద్దేశం ఏంటి? ముక్తి. భగవద్గీత యొక్క లక్ష్యం ముక్తే, భగవత్ ప్రాప్తి కలగటమే. కాబట్టి మనం ఆ ప్రాప్తి కలిగేందుకు ప్రయత్నం చేయాలి. మచ్చిత్త సర్వదుర్గాణి మత్ప్రసాదాత్ తరిష్యసి అదచేత్వమహంకారాత్ న శ్రోష్యసి వినశ్యసి. నీవు నా యందు మనస్సును కలవాడవైతే నా కృపచే అన్ని అడ్డంకులను మరియు కష్టాలను అధిగమించగలవు. కానీ అహంకారముచే నా మాటలు వినక పని చేస్తే నీవు నశిస్తావు. నా మాటలు ఆత్మ గురించి, శరీరం గురించి, జ్ఞానం గురించి, జ్ఞేయం గురించి, ధర్మం గురించి అన్ని విషయాలు నీకు చెప్పాను ఇప్పటిదాకా. ఎవరైతే నా మాటలు విని పూర్తిగా సరెండర్ అవుతారో వాళ్ళు కష్టాలను అధిగమించేస్తారు. ఏదైనా భౌతికంగా వాళ్ళకి ఏదైనా అడ్డంకులు ఉన్నా కూడా అవన్నీ దాటేస్తారు. దాటేసి పూర్తిగా వాళ్ళకి అహంకారం అనేది ఉండదన్నమాట. ఉండకుండా శుద్ధ భక్తులుగా మారిపోయి వాళ్ళు ఆ భగవంతుడి గురించే పనిచేస్తారు. 58. మచ్చిత్తః నాయందే మనస్సు కలవాడై, పూర్తిగా భగవంతుడి మీదే మనస్సు ఉంటుందన్నమాట. సర్వదుర్గాన్ని అన్ని ఆటంకాల్ని మత్ప్రసాదాత్ నా అనుగ్రహం వలన తరిష్యసే గలవు. అథ కానీ త్వం అంటే నీవు అహంకారాత్ మిథ్యాహంకారములను, అంటే మిథ్యాహంకారం ఇవన్నీ కూడా ఉండకూడదుట. నీవు నా యందు తత్పరుడవై పూర్తిగా నా అంటే భగవంతుడి మీద ధ్యాసతో ఎవరైతే ఆ భగవంతుడి అనుగ్రహం కోసంగా ప్రార్థిస్తారో, తపస్సు చేస్తారో అలాంటి వాళ్ళకి బద్ధ జీవితం నుంచి విముక్తి, ఎటువంటి నందలి ఆటంకాలన్నింటినీ కూడా అధిగమిస్తారు. ఈ జీవితంలో ఎన్నో ఎన్నో ఆటంకాలు ఉంటాయి, వాటి అన్నింటినీ కూడా అధిగమించగలుగుతారు. అతిక్రమించి అప్పుడు వాళ్ళు ఏంటంటే తత్పరత్వంతో కాక నా మాటలు వినక ఎవరైతే ఇట్లా ధర్మం ప్రకారంగా ఉండకుండా భగవంతుని మాటలు వినలేదనుకోండి, అట్లా వినకపోతే కనుక వాళ్ళు విద్యాహంకారంతో ఉన్నప్పుడు పనిచేసినప్పుడు వాళ్ళు నశిస్తారు అని చెప్తున్నారు ఇక్కడ. ఇక్కడ చూడండి, మనం కూడా ఇట్లా భౌతికమైనటువంటి లోకంలో భౌతికమైన పనులతో ఎక్కువగా మనము ఆకర్షితులమై వాటిలలోనే తుల్లుతూ ఉంటాం. అలా దొర్లుతూ ఉండేవాళ్ళు ఇలా ఈ విధంగా మళ్ళీ మళ్ళీ జన్మలు తీసుకుని వాళ్ళు మళ్ళీ కష్టపడుతూ పనిచేస్తూ మళ్ళీ వాళ్ళు ఆ విధంగా ఉంటారు. భగవంతుని కొలిచే వాళ్ళు ఏంటంటే ఆ స్థిర నివాసానికి చేరుకుంటారు. ఈశ్వర సర్వభూతానాం హృద్దేశే హృద్దేశే అర్జున తిష్టతి భ్రామయన్ సర్వభూతాని యంత్రారూఢాని మాయేయ. అర్జున, పరమపురుషుడు ప్రతి ఒక్కరి హృదయంలో ఉండి భౌతిక ప్రకృతితో తయారు చేయబడిన యంత్రంలో ఆసీనులైన వారి హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే.
ఈశ్వర సర్వభూతానాం హృద్దేశో అర్జున తిష్టతి భ్రామయన్ సర్వభూతాని యంత్రారూఢాని మాయయా. అర్జున, పరమపురుషుడు ప్రతి ఒక్కరి హృదయంలో ఉండి భౌతిక ప్రకృతితో తయారు చేయబడిన యంత్రంలో ఆసీనులైన అన్ని జీవనగతులను నిర్దేశిస్తున్నాడు. ఆ యంత్రం ఇక్కడ చూడండి, మన శరీరం అనేది యంత్రం. ఆ దేహంలో భగవంతుడు ఉంటారు, పరమాత్మ రూపంలో ఉండి మనల్ని చూస్తున్నారు ఆయన. మన కర్మలన్నీ కూడా నిర్దేశిస్తున్నారు. మన కర్మలన్నీ కూడా చూస్తున్నారు, మనం చేసేవన్నీ కూడా సాక్షిపుత్రుడుగా చూస్తున్నారు. ఇక్కడ ఆత్మ ఫలాలన్నీ కూడా ఆరగిస్తున్నది. ఆ ఇంద్రియాలకన్నింటికి కూడా దేవతగా ఆయన ఉన్నారు. వాటిలో అవి చేతనంగా పనిచేస్తున్నాయంటే ఆ చేతనానికి కారణం ఎవరు అంటే భగవంతుడే, పరమాత్మే. మన్మనాభో మద్భక్తో మధ్యాధీమాం నమస్కురు మామే వైష్యసి సత్యంతే ప్రతిజానే ప్రియోసి మే. ఎప్పుడు నన్నే స్మరిస్తూ నా భక్తుడివి గమ్ము, నన్ను పూజింపుము, నాకు నమస్కరింపుము. ఈ విధంగా ఎవరైతే చేస్తారో వాళ్ళు నన్ను చేరుకుంటారు. నీవు నాకు ప్రియమైన స్నేహితుడివి కాబట్టి నేను ఈ మాటలు చెప్తున్నాను. అన్నీ ఎప్పుడు కూడా నన్నే స్మరించు, కంటిన్యూస్గా కృష్ణనామస్మరణ చెయ్యి, నా భక్తుడివిగా నన్నే పూజించు, నాకు నమస్కారం చెయ్యి. ఈ విధంగా నువ్వు చేయడం ద్వారా నీలో ఉన్నటువంటి ఆ అంతఃకల్మషం మొత్తం కూడా తొలగిపోతుంది. ఇంద్రియ తృప్తి కూడా కావాలని కోరుకోవు, నువ్వు వైరాగ్యంలోకి వెళ్ళిపోతావు. అప్పుడు ఆ వైరాగ్యానికి వెళ్ళిపోయి ఎప్పుడైతే ఫలితాన్ని ఆశించకుండా పనిచేయడం మొదలుపెట్టావో అప్పుడు నువ్వు నన్ను చేరుకోగలుగుతావు. నువ్వు నాకు ప్రియమిత్రుడివి కాగలుగుతావు. ఆ ప్రియమిత్రుడివి కాబట్టే నువ్వు నీకు నేను ఈ గుహ్యమైనటువంటి రహస్యాన్ని నీకు చెప్తున్నాను నేను అని చెప్పినని భగవంతుడు ఇక్కడ చెప్తున్నారు అనమాట. ఈ మన్మనాభవ మద్భక్త 9వ అధ్యాయంలో కూడా వచ్చింది మనకి ప్రామిసింగ్ శ్లోక. ఇట్లా ఎవరైతే ఉంటారో వాళ్ళని నేను నా దగ్గరికి చేర్చుకుంటాను. నా సేవలో నియుక్తులై పూర్తిగా నాకు సరెండర్ అయిన వాళ్ళని. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచః. అన్ని ధర్మాలు వదిలేసాయి, కేవలం నన్నే శరణు పొందు, నేను నిన్ను అన్ని పాపాల నుంచి విడిపిస్తాను, భయపడకు. ఆ ద్రౌపది కూడా వస్త్రాభరణం సమయంలో తన్ని తను కాపాడుకుందామని చూసింది, ఇట్లా పట్టుకుంది వస్త్రాల్ని. కానీ ఆమె బలం సరిపోలే. అక్కడ భర్తలందరిని అడిగింది, చుట్టూ ఉన్న వాళ్ళు భీష్ముడు, ద్రోణుడు వీళ్ళందరూ కూర్చొని ఉన్నారు, వాళ్ళందరిని అడిగింది. ధృతరాష్ట్రుడిని అడిగింది, ఇది ధర్మమేనా? పరస్త్రీని ఆశించటం ధర్మమేనా? తప్పు చేస్తున్నారు నీ పుత్రులు, చెప్పు, ధర్మం ఏంటో చెప్పు అని చెప్పి నన్ను అడిగింది. అందరిని అడిగింది, ఎవ్వరూ నోరు మెదపల. ఆమెను రక్షించుకుందామని చూసింది, ఆమె వల్ల కాల. అప్పుడు ఇంకా భగవంతుడిని ప్రార్థించడం మొదలుపెట్టింది ఆమె. ఆర్తితో ఆమె ప్రార్థన చేయటం మొదలుపెట్టింది అనమాట. ప్రార్థిస్తూ అర్థార్థి, నాకు అది కావాలి, నన్ను రక్షించు అని చెప్పి నన్ను ప్రార్థించింది. నన్ను ఈ అవమానం నుంచి రక్షించు అని చెప్పి నన్ను ప్రార్థిస్తే అప్పుడు ఆయన కృష్ణ భగవానుడు వచ్చి పూర్తిగా ఆమెకి వలవలు ఇచ్చి ఆమెని కాపాడటం అనేది జరిగిందనమాట. ఏ ఇదం పరమం గుహ్యం మద్భక్తేష్వభిదాస్యతి భక్తిం మై ప్రియ పరాం కృత్వా మే వైష్యస్య సంశయః. భక్తులకు ఈ అత్యున్నత రహస్యాన్ని వివరించే వారికి స్వచ్ఛమైన భక్తి తప్పక లభిస్తుంది. మరియు చివరికి అతను నా వద్దకు తిరిగి వస్తారు. ఈ అత్యున్నతమైన రహస్యమైన గుహ్యమైనటువంటి రహస్యం భక్తులకి ఈ అతి రహస్యం అనమాట, అత్యున్నతమైంది ఈ రహస్యం. అటువంటి స్వచ్ఛమైన ఎవరైతే తెలుసుకోగలుగుతారో వాళ్ళు ఆ భక్తి చేస్తారు. ఆ స్వచ్ఛమైన భక్తిని చేయటం ద్వారా వాళ్ళు
నన్ను చేరుకుంటారు, నా దగ్గరికి చేరుకోగలుగుతారు వాళ్ళందరూ కూడా. నతి తస్మాన్ మనుష్యేషు కశ్చిన్మే ప్రియకృత్తమః భవితా నచ మే తస్మాత్ అన్యః ప్రియతరో భువి. నాకు అతని కంటే ఎక్కువ ప్రియమైన సేవకుడు మరొకరు ఈ ప్రపంచంలో లేరు, అతని కంటే ఇంకెవరు ప్రియమైన వారు ఉండరు. ఇట్లా ఎవరైతే పూర్తిగా సరెండర్ అయిపోయారో నాకు, అంతకు మించిన సేవకులు కానీ అంతకు మించిన ప్రియమైన వాళ్ళు కానీ ఇంకెవరు ఉండరు, వాళ్ళే నాకు ఎంతో ప్రియమైన వాళ్ళు అని చెప్పినని భగవంతుడు చెప్తున్నారు. ప్రభుపాదుల్లా చూపిస్తున్నారు అనమాట. ప్రభుపాదుల్లాగా ఎప్పుడు కంటిన్యూస్గా భాగవతం చదువుకోవటం, భగవద్గీత చదువుకోవటం, కృష్ణనామస్మరణ చేయటం, ఆ కృష్ణుడు తప్పించి ఇంక వేరే ఇంకేం లేదని కోరుకోవటం, పూర్తిగా ఎవరైతే సరెండర్ అవుతారో వాళ్ళే నా భక్తులు అని చెప్పినని ఇక్కడ చెప్తున్నారు ఆయన. ఈ ప్రపంచంలో, ఈ భూ ప్రపంచంలో అంతకు మించిన ప్రియమైన వాళ్ళు ఇంకెవరు లేరు. అధ్యేష్యతే చ య ఇమం ధర్మ్యం సంవాదమావయః జ్ఞానయజ్ఞేన తేనాహం ఇష్టస్యామితి మే మతిః. అధ్యేష్యతే చ ఇమం ధర్మ్యం సంవాదమావయోః జ్ఞానయజ్ఞేన తేనాహం ఇష్టస్యామితి మే మతిః. మన ఈ పవిత్రమైన సంభాషణ అధ్యయనం చేసేవాడు తన ఈ జ్ఞాన యజ్ఞం ద్వారా నన్ను పూజించిన వాడని నేను ప్రకటిస్తున్నాను. ఎవరైతే ఈ యజ్ఞం చేశారో, ఎవరైతే ఈ 18 రోజులు ఈ అధ్యయనం చేశారో, వాళ్ళు ఎవరైతే విన్నారో, ఎవరైతే చెప్పారో, ఎవరైతే విన్నారో వాళ్ళందరూ కూడా ఈ జ్ఞాన యజ్ఞంలో భాగం పంచుకున్నట్లు, ఈ జ్ఞాన యజ్ఞం ద్వారా నన్ను పూజించినట్లు అది నేను ప్రకటిస్తున్నాను అని చెప్పినని భగవంతుడు ఇక్కడ చెప్పడం జరిగింది. శ్రద్ధావాననసూయశ్చ శృణుయాదపి యో నరః సోపి ముక్త శుభాల్లోకాన్ ప్రాప్నుయాత్ పుణ్యకర్మణాం. శ్రద్ధతో అసూయ లేకుండా దీనిని వినేవాడు కూడా పాపాల నుంచి విముక్తిని పొందుతాడు మరియు పుణ్యాత్ములు నివసించే పుణ్యలోకాలకు చేరుకుంటాడు. ఎవరైతే వింటారో వినేవాళ్ళు కూడా పుణ్యలోకాలకు చేరుకుంటారు. ఆ చెప్పేవాళ్ళు, వినేవాళ్ళు, దానికి సహాయం చేసేవాళ్ళు, ఆ సహాయం చేసేటప్పుడు కూడా ఊరికే చేయరు కదా వాళ్ళు, ఆ కృష్ణ నామంతోనే చేస్తారు సహాయం. కృష్ణుని సేవ చేస్తున్నాం అనుకుంటూ చేస్తారు. మొత్తం కూడా మాది టీం అనమాట, టీం వర్క్ ఇదంతా కూడా. అందరూ ఎంతమందో హెల్ప్ చేస్తే, ఎంతమందో కష్టపడితే మీరు అందరూ కూడా ఇంత 1 అవర్ క్లాసు ఫ్రీగా వినగలుగుతున్నారు ఆన్లైన్లో. వాళ్ళందరూ కూడా, అందరికీ కూడా ఆ భగవంతుడి ప్రాప్తి కలుగుతుంది, భగవంతుడి ఆశీస్సులు లభిస్తాయి అన్నమాట. మరియు పుణ్యాత్ములు నివసించే పుణ్యలోకాలకు చేరుకుంటారు. వాళ్ళు ఏంటి ఫలితం ఆశించి చేయరు, ఎటువంటి ఫలితం ఉండదు వాళ్ళకి చేసినందువల్ల. ఫలితం అంటే ధనం ఏం లభించదు వాళ్ళకి, డబ్బులు రావు, ఏం ఉద్యోగం చేస్తున్నాం డబ్బులు కావాలి మాకు. వాళ్ళకి ఎంతసేపటికి కూడా కృష్ణుడి తృప్తే మా తృప్తి, కృష్ణుడి ఆనందమే మా ఆనందం. ఈ క్లాసులు సక్రమంగా జరుగుతున్నాయా, బాగా చెప్తున్నారా, కరెక్ట్గా నడుస్తున్నాయా, ఆ జూమ్లో సరిగ్గా వినగలుగుతున్నారా, ఆ క్విజ్ కరెక్ట్గా ఓపెన్ అవుతున్నదా లింకు, ఇవన్నీ చూసేవాళ్ళు ఉంటారు. వాళ్ళ అదంతా కూడా కృష్ణ సేవే. ఆ భగవంతుడి వినాలి, భగవంతుడి సేవ, భగవంతుడిది బాగా తృప్తిగా వినగలగాలి వచ్చే భక్తులు. ఈ క్లాసెస్ కండక్ట్ చేయటం రాధాగోవింద టెంపుల్ తరఫున ఇవంతా కూడా కృష్ణ సేవే, మొత్తం టీం వర్క్ అనమాట. మొత్తం అందరూ కూడా భగవంతుడి పుణ్యలోకాలకు చేరుకుంటారు అని చెప్పినని భగవంతుడు చెప్తున్నారు ఇక్కడ. ఈ చేసే సేవ మొత్తం కూడా మీరు కూడా 18 రోజుల నుంచి వింటున్నారు, ఎంతో శ్రద్ధగా వింటున్నారు. ఆ భగవంతుడి నామం చేయండి, కంటిన్యూస్గా భగవంతుడి నామం చేయండి, హరే కృష్ణ నామం జపం చేయండి. దాని ద్వారా మీరు కూడా 18 రోజులు అయిపోయిందని చెప్పి భౌతికంగా టక్మని వెళ్ళిపోవద్దు మీరు.
ఎట్లా అయితే 6 o'clock క్లాస్కి అటెండ్ అయ్యారో అట్లా 6 o'clockకి కూర్చొని భగవంతుడిది చేయండి. పొద్దున్నే హారతికి అటెండ్ అవ్వండి. 4:30కి హారతి చెప్తారు మీకు. మీకు అన్ని లింకులు పంపింపబడతాయి. భాగవతం చెప్తారు క్లాసెస్. అన్నిట్లో అటెండ్ అవ్వండి. అటెండ్ అయ్యి మీరు కూడా కృష్ణ భక్తులు అయ్యే ప్రయత్నం చేయండి. పూర్తిగా భగవంతుడి ఇప్పుడు మనం చెప్పుకుంటాం కదా, మనుష్యానం సహస్రేషు. ఆ మనసు వెళ్ళిపోతూ ఉంటుంది అన్ని వైపులకి. ఆ మనుషుల్లో ఎవరో ఒకళ్ళు మాత్రమే పూర్తిగా నిలపగలుగుతారు. అది ఆ నిలపగలిగేదాకా మన ప్రయత్నం జరుగుతూనే ఉండాలి. అర్జున ఉవాచ నష్టో మోహ స్మృతిర్లబ్ధా త్వత్ప్రసాదాన్మయాచ్యుత స్థితోస్మి గత సందేహ కరిష్యే వచనం తవా. అర్జునుడు పలికిన, అచ్యుత, ఇప్పుడు నా మోహం తొలగిపోయింది. నీ అనుగ్రహంచే నాకు స్మృతిని తిరిగి పొందాను. నా సందేహాలన్నీ తీరిపోయినాయి. నీ ఆదేశానుసారం పనిచేయడానికి నేను సిద్ధంగా ఉన్నాను. తీసేసుకున్నారు గాంధీవం గాంధీవం తీసుకుని నేను యుద్ధం చేయడానికి రెడీగా ఉన్నాను అని చెప్పినాను. రెడీ అయిపోయారు. నేను రెడీగా ఉన్నాను, నీ పూర్తిగా సరెండర్ అయిపోయినా, నువ్వు ఎట్లా చెప్తున్నావో అట్లా వింటున్నా నేను అని చెప్పారు. నేను చేయాల్సిన పనిని, నా కర్తవ్యం ఏంటి, నేను క్షత్రియుడిగా చేయాల్సిన కర్తవ్యాన్ని నేను నిర్వహించడానికి రెడీ అయ్యాను అని చెప్పినని చెప్పారు. సంజయ్ ఉవాచ ఇత్యహం వాసుదేవస్య పార్థస్య చ మహాత్మనః సంవాదమిమం శ్రోషం అద్భుతం రోమహర్షణం. సంజయుడు చెప్తున్నారు, ఈ సంవాదం వీళ్ళది విన్న తర్వాత నా శరీరంలో ఉన్నటువంటి రోమాలన్నీ నిక్కబొడుచుకున్నాయి. అర్జునుల కృష్ణార్జునుల సంవాదం విన్న తర్వాత ఒళ్ళు గగుర్పాటు కలుగుతున్నది. ఆ సత్యం అంతా వింటుంటే, ఆ ధర్మాన్ని గురించి వింటూ ఉంటే నాకు శరీరం కంపిస్తున్నది. చాలా సంతోషం సంతోషం వచ్చినప్పుడు, బాధ కలిగినప్పుడు, దుఃఖించేటప్పుడు మనకి అటువంటి గగుర్పాటు కలుగుతుందనమాట. ఈయన సంతోషపడుతున్నాడు సంజయుడు. ఆ మహాత్ముల సంవాదాన్ని నేను విన్నాను, అద్భుతంగా ఉన్నది, అది రోమాంచనం అవుతున్నది నాకు. ఆ ధృతరాష్ట్రుడు అడుగుతున్నాడు, ఏంటి ఫస్ట్ శ్లోకంలో, సంజయ్ ఏం జరుగుతున్నది చెప్పు, మా వాళ్ళు ఏం చేస్తున్నారు అక్కడ, అర్జునుడు ఈయన భీష్మాచార్యుడు పడిపోయాడు అన్నావు, అంటే రాజ్య పరిస్థితి ఏంటి చెప్పమని అడుగుతున్నాడు అనమాట. అంటే రాజ్యం మాకు లభిస్తుందా, నా బిడ్డలకే వస్తుందా అని అడిగాడు ఆయన నర్మగర్భంగా. ఆయన అక్కడ కృష్ణుడు ఉన్నాడు కాబట్టి అర్జునుడు యుద్ధం మానేయట్లేదు. యుద్ధం చేయడానికి రెడీ అయిపోయాడు. గాంధీవం పట్టుకున్నాడు, లేచి నిల్చున్నాడు, యుద్ధం చేయడానికి రెడీ అయిపోయాడు. ఇప్పటిదాకా చెప్పింది మొత్తం నేను విన్నాను. ఆ ధర్మం అంతా కూడా విన్న తర్వాత నా ఒళ్ళే గగుర్పాటు కలుగుతున్నది, నా శరీరంలో రోమాంచనం అవుతున్నది. అద్భుతమైన ఆ దృశ్యాన్ని చూస్తున్నాను నేను. అద్భుతమైన ఆ మాటలన్నీ విన్న తర్వాత నాకు ఆనందం కలుగుతున్నది అని చెప్పినని చెప్పాడనమాట సంజయుడు. ఎత్ర యోగేశ్వర కృష్ణో ఎత్ర పార్థో ధనుర్ధర తత్ర శ్రీర్విజయో భూతి ధ్రువాని తిర్మతిర్మమ. ఎక్కడ యోగేశ్వరుడైన శ్రీకృష్ణుడు ఉంటాడో అక్కడ ధనుర్ధారి అయిన అర్జునుడు ఉండును. అచ్చట ఖచ్చితంగా సంపద, విజయము, అసాధారణ శక్తి మరియు నీతి ఉంటుంది. ఇది నా అభిప్రాయం అని చెప్పేశారనమాట. ఆయన అభిప్రాయం చెప్పేశారు సంజయుడు. ఎక్కడ యోగీశ్వరుడు కృష్ణుడు ఆయన ఉంటాడో అక్కడ ధనుర్ధారి అయిన అర్జునుడు కూడా ఉంటాడు. అంటే ఆ ధర్మాన్ని నిలిపే ప్రయత్నం చేస్తాడనమాట. కాబట్టి ఖచ్చితంగా ఎక్కడైతే ధర్మం నిలబడుతుందో అక్కడ ధనధాన్య సంపద అంతా కూడా ఉంటుంది. అసాధారణమైనటువంటి శక్తి ఉంటుంది అక్కడ. ఆ ప్రదేశంలో నీతి ఉంటుంది, ప్రజలందరూ కూడా నీతిగా ఉంటారు. ఇదే నా అభిప్రాయం అని చెప్పినని చెప్పేశారు. సకల శుభాలను, ముక్తిని మరియు పరిశుద్ధమైన భక్తిని అనుగ్రహించు దివ్యమైన సంవాదమును శ్రవణం చేయుట, అధ్యయనం చేయుట మరియు ప్రచారం చేయుట ద్వారా శ్రీకృష్ణుని మరియు అర్జునుని యొక్క సాంగత్యమును మనము నిత్యం అనుభూతి చెందవచ్చు. మనం ధర్మం ప్రకారంగా ఉంటూ శ్రవణం, కీర్తనం, విష్ణు స్మరణం, పాద సేవనం,
అర్చనం వందనం దాస్యం సఖ్యం ఆత్మనివేదనం. ఈ నవవిధ భక్తుల్లో శ్రవణము, కీర్తనము, స్మరణము ఇవి చాలా ముఖ్యమైనవి. ఇవి చేయటం ద్వారా మనము ఆ కృష్ణుడికి దగ్గరగా వెళ్ళేందుకు ఆ అవకాశం దొరుకుతుంది. ఆ కృష్ణార్జునుల సంవాదం విన్న తర్వాత మనము ఆ స్థితికి వచ్చేందుకు ప్రయత్నం చేయాలి. నిత్యం కూడా మనము అనుభూతి తెచ్చుకుంటూ ఉండాలి దాని గురించి. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యైవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ.